สุตะธนัง จาคะธนัง ปัญญาธนัง เอตังธนัง อันว่าเข้าของฝูงนี้ และมีแก่ปุคคละผู้ใดก็ฮักจ๋ำเริญแก่ปุคคละผู้นั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าหญิงจายก็ดี อัฏฐลิโตติ บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักประวาจาติ อันว่าปุคคละฝูงนั้นก็จักประกอบไปโดยเข้าของอันมากนักก็จักมีแล โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกาวุฒินี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสักประวาจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกไปหน้า ก็จักตั้งอยู่โดยสุขสวัสดีตุ๊กเมื่อแล ประก๋านนึ่ง ตั้งแต่นั้นไป ไปหน้าเฮาก็จักได้เอาต๋นเข้าสู่นิพพาน อันเป๋นสุขยิ่ง อันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล โย ปุคคโล อันว่าปุคคละหญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาได้แต้มเขียนธรรมดวงนี้โดยอันเจื้อใสแต๊ ดังอั้น ปุคคละ ว่าปุคคละตังหลายฝูงนั้น แม้นว่าได้ไปเกิดในจั๊นฟ้าปายบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย อันว่าจักประกอบไปโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์ พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขตุ๊กเมื่อแล หิโดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่าเต๊าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแลนา โย นโร อันว่าคนฝูงใดได้ถือเอายังโลกาวุฒิสูตรดวงนี้เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ทุกค่ำเจ๊าเอาเป๋นกรรมฐาน ดังอั้น อันว่าคนตังหลายฝูงนั้น อัฏฐลิโต ตาสิ ก็บ่จักเป๋นข้าสักตี้ และก็ตะว่าจักได้เป๋นเจ้าแก่ต้านทุกภวชาติจาติแล วัตตะโดยมีแต๊แล จักเป๋นดังลือ และหื้อประกอบไปโดยสัมปันนรังสีหกประก๋าน จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา ขออาราธนาพระพุทธเจ้าเตสนาสำแดงยังธรรมเตสนา หื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อังหะ ก็กล่าวคาถาว่า ยะทิตัง สุขัง โลเก ปัจจคัง เม ภวิสสติ สัพเพ เตนะ กุสเลนะ มะยัง สวัมหาเส ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยะทิตัง มักว่า ยัง อิตัง ปุคคโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และปายหน้า จึงขอเอาโดยว่าปัญจขัง ก็จักป๋งลงยังต๋นและใจ๋แห่งข้า เปื้อเข้าสู่นิพพานอันป๊นจากสงสารตังมวล กล่าวคือภัยยะในอบายตังสี่ และภัยยะอันมีอยู่ในโลกนี้ก็ดี คือว่าภัยยะแต่โจรตังหลาย มีเต๊าพญาเสนามาตย์เป๋นต้น คือว่ามาคุบจิงเอาเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี หากเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีกะผีเพื้อ อันมากำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่งโจรแต่ลักแต่ตอ อันไปถูกต้องนั้นแล จ๋ำพวกนึ่งโจรแต แต่เสี้ยนแต่หนามอันปักตี๋นปักมือหื้อบวมป่องหื้อลำบากนั้นแล จ๋ำพวกนึ่งโจ๋นแต่โควิด-19 โจ๋นแต่นักขัตฤกษ์ปายบน อันมาข่มเหงจาตานั้นแล จ๋ำพวกนึ่งโจ๋นแต่จาวชนบทอันจักมาฆ่าหื้อต๋ายนั้นแล โจ๋นแต่คนอันมากระทำธรรมบ่ใจ้กำธรรมกำสอนพระพุทธเจ้า มาว่ากระทำกองอันผิด มาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำพวกนึ่งโจ๋นอันบ่ใจ้ปุริสะผู้ดีผู้งามมากนัก มักว่าอวดอ้างย่อต๋นว่าฮู้หลวกนั้นแล ตี้แต๊หากบ่ฮู้สังสักอัน เป๋นอย่างอัญญทิฏฐิตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจ๋นแต่จ๊างม้าลาย งัวควายลาย หมูหมาเป็ดไก่ลายก็ดี โจ๋นงูจักเข็บแมงป่องต่อแตนตังหลาย ตังหากเป๋นโจ๋นเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมาใค่เป๋นป๊นจากโจ๋นตังหลาย ฝูงกล่าวมานี้หื้อได้จ๋ำเริญสังวาสสวาธิยายด้วยคาถาดังนี้ สัตตรัตนาสัมปันโน สมิทธามานะเตจะนะ ดังนี้ไป ใจ๋ใจ๋เต๊อะ ก็หากจะได้อยู่โดยอายุมั่นยืนยาวในภาวะอันนี้และภาวะปายหน้า ตราบต่อเต้ารอดนิรพานบ่อย่าจะแล ประก๋านนึ่ง ปุคคละผู้ใดมาใค่ป๊นจากตุ๊กข์ หื้อได้เถิงสุขในจาตินี้และจาติหน้า หื้อได้จ๋ำเริญคาถาอันนี้ว่า ยะติตัง สุขโต สุขัง โลเก ปัจจขัง เม ภวิสสติ ยาจามิ สักกะเตหิ ไมหัง มิทธาวรัง ดังนี้ไป ใจ๋ใจ๋ ก็หื้ออย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจะได้ป๊นจากโจ๋นตังหลายตังมวลฝูงนั้นแล สัจเจ ปุญญะขยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิวา สัพเพ เตนะ กุสเลนะ มะยัง ตัสสะ ตะหัมหิเส ดังนี้ แม่นว่าผู้ใดมีบุญสมปาน หากได้หอมยับมาแต่ก่อนก็บ่ห่อนว่า จักได้โศกตุ๊กข์สังปรวัตตะ ก็จักว่าประกอบไปโดยเข้าของเงินคำจ๊างม้าคาคน มากนัก ยุต่างได้กิ๋นได้กระทำบุญไปใจ๋ใจ๋แล ตุมเห อันว่าสู่ต้านตังหลาย อันบุญหากได้กระทำมาแล้ว กล่าวว่า บุญแห่งข้าก็ดี อันว่าศีลแห่งข้าก็ดี อันข้าหากได้รักษาในกาละบัดนี้ ก็จงหื้อเป๋นอุปนิสัยก้ำจูยังสู่ต้านตังหลายในจาตินี้และจาติหน้า ต่อเต้ารอดมหานิรพานเจ้าแล สัพเพ เตนะ กุสเลนะ โดยกุศลบุญอันสู่ต้านตังหลายได้กระทำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จงหื้อคุ้มครองรักษายังสู่ต้านเจ้าตังหลาย ตั้งแต่ปัจจุบันนะอันนี้ อนาคตะอันจักมาปายหน้าเต๊อะ เย ปุญเญนะ อันว่าบุญตังหลายอันสู่ต้านตังหลายได้กระทำไว้แล้ว ก็และยังใฝ่ยังบุญนั้น จุ่งแต้มเขียนยังธรรมดวงประเสริฐนี้ไว้ก้ำจูศาสนาพระโคดมเจ้า หื้อรอด 5,000 ภวสา จุ่งมีเต๊อะ วัตตะโดยมีแต๊แล ส่วนอันว่าตุ๊กข์ตังหลาย ขอจุ่งอย่าได้มีแก่สู่เจ้าตังหลาย หื้อได้ประกอบไปโดยสุขทุกภวชาติเต๊อะ อันว่าบุญอันสู่ต้านตังหลาย ได้กระทำมาเป๋นตี้เปิ้ง โดยอันเอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้งสิ่งเดียว จึงหื้อสู่ต้านตังหลายได้เถิงสุขตราบเต้าเต้ารอดตี้ปานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล อันได้ฟังธรรมโลกโว ติ นะเรโย นะโร อันว่าคนผู้ใดได้หื้อตานอันมากก็จักหื้อด้วยดี อันนักเตวดาตังหลาย หากกระตำสักการะปู๋จากู้เมื่อ ก็เปื้อหื้อได้ฟังธรรมดวงนี้ ได้สังวาสสวาธยายด้วยคาถาอันกล่าวมาแล้วแต่หนหลังนั้นแล กะตัง หากได้กระตำบุญแต่กาละอันใด แม่นว่าได้กระตำไว้ตี้ใดตี้นึ่งก็ดี เมื่อไปลูนก็หากจักวุฒิจ๋ำเริญยืนยาวได้ 120 ขวบเข้า บ่ยินอิดยินหอดสักเตื้อ ก็มีเสียงกล่มเป๋นเสียงดังนกการะเวก ก็ยังประกอบไปโดยก๋ำลังเป๋นดังเมื่อมีอายุได้ 20 ปี๋ ด้วยเตจะบุญอันได้สร้างและได้ฟังธรรม โลกวุฒินี้ กันว่าได้เป๋นเต๊าพญาเสวยราชสัมปัตติก็มา ก็หากยิ่งกว่าเต๊าพญาฝูงอันเป๋นมาแล้วนั้นแล แม่นว่าบ้านเมืองก็ก๋านกุ่งรุ่งเรืองโดยเข้าของสัมปัตติเต๋มไปโดย บ้านน้อยเมืองใหญ่ บ้านถี่ตี้เต๋ม ป้อแม่ไก่ล่าเติงก๋าน แม้นโจ๋รมหาญป่าก็จักบ่กล้าต๋าล้ำกระตำร้าย โดยเตจะบุญธรรมดวงนี้ประเสริฐนักแล ลัทธิมหิ บ้านน้อยเมืองใหญ่ตี้นั้นก็จักตั้งอยู่เสี้ยง 5,000 พระวัสสาก็มีแล ราชาอันว่าเต๊าพญาต๋นนั้นก็จักได้เสวยยังราชสัมปัตติ บ้านเมืองจอบโดยตสราชธรรม 10 ประก๋าน ก็จักได้กระตำบุญไปใจ๋ๆ ในเมืองนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดเป๋นต้นว่า เต๊าพญาเสนาอามาตย์ตังปัจจนราชและสะโคยเศรษฐี แม่นว่าสมณพราหมณ์ คฤหัสถ์ฆราวาสยาวเรือนก็ดี ได้ฟังธรรมดวงนี้ด้วยใจ๋ใสศรัทธาเจื้อแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละผลอันกว้างขวางมากนัก เตวดา อันว่าเตวดาอินทร์พรหมตังหลาย จุ่งฮักษายังบ้านเมืองหอเรือนแห่งเฮาและต้านตังหลายในกาละทุกเมื่อแล ยะถา ในกาละเมื่อใด ส่วนอันว่าพระอริยเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าต้านตังหลายได้ฟังธรรมดวงนี้ จุ่งหื้อได้ดับเสียยังตุ๊กข์ตังมวล โรคภัยไข้เจ็บ โรคโควิด 19 ก็โดยลับลายหายไป โดยบุญอันได้ฟังและได้สร้างยังโลกาวุฒินี้ โย นะโร อันว่าคนฝูงใด มักได้เป๋นอุบาทว์กังวลอนตราย มักเป๋นเคราะห์เป๋นนามก็ดี จุ่งหื้อจวนกั๋นสร้างธรรมดวงนี้ แล้วตั้งใจ๋ฟังโดยอันครบยำแต๊ ก็จะได้ฟังเอาทุกตั๋วอักขระพยัญชนะ อย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจักประกอบไปโดย เข้าของเงินคำ จ๊างม้า ข้าคนและมิตรสหายมากนักเสมอ ดังนายอนันทปิณฑิกะเศรษฐี และโจติกะเศรษฐี อันมีปราสาทอันแล้วโดยแก้วเจ็ดประก๋าน แวดล้อมยังปราสาทรอด ทุกกำทุกปายก็บ่อาจจักกระตำร้ายนั้นแล ประก๋านนึ่งแม่นว่าปื๊นปราสาทก็หากเกี่ยไปด้วยแก้วผลิกตังมวลทุกกำทุกปาย อันหยาดย้ายไปด้วยต้นกัปปะรุกขะ ก็มีเครื่องสัพพะนานา อันหอยย้อยแขวนอยู่จุตน มีลำคำสี่ตนหากตั้งอยู่ แจ้งปราสาทหาปุคคละจักมาเปรียบเตียมบ่ได้จะแล ตุมเห สูต้านตังหลาย จุ่งตักตั้งใจ๋ฟังโลกาวุฒิจุเดือนปี๋เต๊อะ ธัมโม อันว่าธรรมโลกาวุฒิดวงนี้ อันพระพุทธเจ้าปฏิฏฐิตา หากตั้งไว้หื้อเป๋นตี้จั้งตี้เปิ้งแก่ปรณสัตว์ตังหลาย เปื้อหื้อเขาได้ป๊นจาก ตุ๊กข์ หื้อได้เสวยสุข อันว่าฮับตาบเสียยังภัยยะกังวลอันตรายตังมวล บ่เต้าแต่นั้น คือว่าฮับตาบเสียยังโจ๋รห้าประก๋าน 10 ประก๋าน ตั้งแต่ราจะโตเป๋นเก๊า ตราบต่อเต้าเถิงนานาอุปัทวะโตนั้นแล จุ่งปากั๋นสังวาสสวาธิยายเมตตาภาวนายังโลกาวุฒิดวงประเสริฐ ด้วยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง กะโร สังสาระปันธะนัง สิโน อะหัง วันทามิ สัพพะทา ดังนี้ไป ใจ๊ใจ๊ อย่าขาดอย่าหลง อย่าได้ประมาทหลงลืมเต๊อะ ก็หากจะเป๋นคาถาฮับตาบเสียยังอบายตังสี่ ฮับตาบเสียยังภัยยะกังวลอันตรายโควิด-19 และทุติยบทถ้วนสองว่า ยะทิตัง ยะโข สุขัง โลเก ปัญจขัง เม ภวิสสะติ ยาจามิ เตวะรัง สักกะเรติ สิ มังหัง อิทธวรัง ดังนี้ จ๋ำเริญตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานไปเต๊อะ ก็ฮับตาบเสียยังโจ๋รร้ายตังมวล และฮับตาบเสียยังอบายตังสี่ มีนรกเป๋นต้น ตติยคาถาอันถ้วนสามว่า ทุกขะรัง วัตตะโลกัสมิง ติสรณาตถา ติสรณาภะเรนะ วะรัง สุขัง อนุภาวะโตติ ดังนี้ หื้อจ๋ำเริญสังวาสสวาธิยายตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานเมตตาภาวนาไปใจ๊ใจ๊ ตราบต่อเต้าเข้าเสี้ยง 5,000 พรรษา ก็หากจะได้เถิงยังสักกะโมกขธรรมอันยิ่ง คือว่านิพพานเจ้าอันบ่ฮู้ต๋าย คือว่ายิ่งกว่าสุขตังมวลแล ปันติโต อันว่านักปราชญ์เจ้าตังหลายฝูงมีปัญญา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อเจ้าสร้างโพธิญาณตังมวลวันนั้น เจ้าก็บ่หันละเสียยังโลกาวุฒิสูตรอันนี้ ก็สัพพวาจาและสืบกั๋นมา ก็เปื้อว่าหื้อหาย หื้อโผดยังสัตว์โลกตังมวล มักว่ากั๋วสัตว์โลกตังหลายหลงหนตางเสีย บ่ได้ไปสู่เมืองฟ้าและนิพพานเจ้า ยิ่งกว่านี้ ยังคาถาอันนี้ก็หื้ออยู่ หื้อได้ปู๋จาสังวาสสวาธิยายเมตตาภาวนา หื้อฮับตาบเสียยังหนตางอบายภูมิตังสี่ และโยนโร อันว่าปุคคละบ่ฮู้จักอักขระพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ใส่ศรัทธาในแก้วเจ้าสามประก๋าน กันว่าเฮียนเอาคาถาธรรมอันนี้ได้แล้วก็จวนกั๋นตั้งใจ๋ฟังธรรมโลกาวุฒินี้โดยใจ๋ใส่ศรัทธา แต่หื้อแต่งแป๋งยังเครื่องปู๋จาต่างๆ อาหะริตั๋ว คือนำมาตั้งไว้แต่งปู๋จายังธรรมดวงนี้ หื้อเจ้าต๋นเป๋นธรรมกติกถาเตสนา หื้อได้ต้องอักขระพยัญชนะแต๊เต๊อะ แม้นว่าตายกะฝูงนั้นก็ดี หื้อได้ตั้งใจ๋ฟังแต่เก๊าตราบต่อเต้าเถิงป๋าย อย่าหื้อมีใจ๋ละเลยไปในตี้ใด แม้นว่าอย่าหื้อกึ๊ดเถิงเข้าของ เงินทองจ๊างม้างัวควาย อย่าได้เถิงก๋านไร่ก๋านนา ก๋านเจ้าก๋านคุณ เต้าหื้อใจ๋ตั้งใจ๋ฟังธรรมไปต๋ามทุกอักขระพยัญชนะแต๊ อย่าหื้อหลงหื้อลืมเต๊อะ ก็จักได้ป๊นจากกังวลอันตรายตังมวล ตั้งแต่จาติและจาตินี้และจาติหน้า ตราบต่อเต้ารอดนิพพานเจ้าแต๊แล กันว่าได้ตั้งใจ๋ฟังธรรมโลกาวุฒิโดยใจ๋ใส่ศรัทธา ก็หากจักฮับเตียยังความตุ๊กข์ไร้เข็ญใจ๋ตังมวล และฮับตาบเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นเมือสู่สวรรค์จั๊นฟ้า เสวยสัมปติสุขตราบต่อเต้า อายุแห่งจั๊นฟ้าได้ 1,000 ปี๋ติ๊บ และกันว่าอายุแห่งพญาอินทร์และเตวบุตรเตวดาตังหลาย อันอยู่เสวยสัมปัตติในจั๊นฟ้า มีจตุมหาราชิกาเป๋นต้น อายุแห่งเขาก็มี 500 ปี๋ติ๊บ และอายุจั๊นฟ้าตาวติงสา ได้ 1,000 ปี๋ติ๊บเป๋นขนาบ อายุแห่งจั๊นฟ้ายามานานได้ 2,000 ปี๋ติ๊บ อายุแห่งจั๊นฟ้าตุสิตาได้ 4,000 ปี๋ติ๊บเป๋นขนาด อายุจั๊นนิมมรตินานได้ 8,000 ปี๋ติ๊บ จั๊นปริมิตสวัตตินานได้ 16,000 ปี๋ติ๊บเป๋นขนาด ส่วนว่าตายกะผู้ใดหากใค่มีอายุมั่นยืนยาน ดังเตวบุตรเตวดาตังหลายฝูงนั้น ตายกะฝูงใดได้เสวยในจั๊นฟ้าแล้วก็จักลงมาเกิดในเมืองคน ก็จักลงมาเกิดในขกูลอันประเสริฐ คือว่าขกูลเต๊าพญาสะข้วยเศรษฐีอันดังเป๋นดี บ่มีกำตุ๊กข์ไร้เข็ญใจ๋สักเตื้อแล ตุมเห อันว่าต้านตังหลาย มักว่าริรอมเข้าของบ่คืน มักลู่มักซุม มักเป๋นอนตรายต่างๆ จุ่งจักจวนกั๋นฟังยังธรรมโลกาวุฒิดวงประเสริฐนี้ โดยใจ๋ใสอันอ่อนน้อมครบยำแต๊ ก็หากจักเป๋นก็ป๊นจากกังวลอนตรายตังมวล ตั้งแต่ปัจจุบันชาติอันนี้ตราบต่อเต้ารอดนิรพานบ่อย่าจะแลนา มหาโลกาวุฒิธัมโม อันว่าพระมหาโลกาวุฒิดวงประเสริฐ บัดนี้บัณฑิตานักปราชญ์เจ้าตังหลายหากจักออกมานาภิธรรมปิฎกวุฒินั้นแล เปื้อหื้อโผดยังคนมักเป๋นอนตรายภัยยะในโลกนี้แล มหาโลกาวุฒิสุตตัง นิฏฐิตัง ขียาสังวรณาจา ว่าโดยวุฒิสูตรอันพระพุทธเจ้าหากเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิลาสะมะเย สัตถะ ตาวะติงสะ ภะวะเน วิหารันโต ปะริชัตตะกัมพะเล ปันตุกัมพะลา ศิลาสะเน นิสิติสาทะโว ดูราสะปุริสะตังหลาย กิละดังจักฮู้มานี้ ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญู เสด็จอยู่สำราญเหนือหินปันธุกัมพลาศิลาบาท อันเป๋นทิพอาสนะ แห่งพญาอินตาเจ้าฟ้า อันมีปื๊นเก๊าไม้ปริชัตตะบนตาวติงสาเตวโลกวันนั้นแล ในกาละยามนั้นยังมีเตวบุตรต๋นนึ่งจื้อว่าสุปฏิตา มีอิทธิฤทธิอานุภาพมากนัก ก็อยู่เสวยสัมปัตติทิพย์ในวิมานปราสาทแห่งต๋น กับโดยหมู่นางฟ้าตังหลายเป๋นปริวาร บ่ฮู้สภาวะอันต๋นจักต๋ายไปก็มีแล ตะตาเอโก เทวบุตรโต ยามนั้นยังมีเตวบุตรแถมต๋นนึ่งจื้อว่าอากาสจาริณี ได้เข้ามายืนตัดส่องหน้าสุปฏิตาเตวบุตรแล้วก็มากล่าวว่า โป มาริสะ ดูราเจ้าผู้หาตุ๊กข์บ่ได้ ตั้งแต่นี้ไปไปหน้าถ้วน 7 วันนะ ต ต้านก็จักจุติต๋ายจากจั๊นฟ้าแล้ว ก็จักได้ไปตกนรกได้ปันปี๋ กันว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำพวก คือว่าจักได้เกิดเป๋นรุ้ง เป๋นแร้ง เป๋นเต่า เป๋นหมู เป๋นหมา เป๋นคนหูหนวก เป๋นคนต๋าบอดมาแต่ต๊องแม่แล กันว่าเกิดเป๋นสัตว์ละตั๋ว ก็จักได้เสวยตุ๊กขเวทนาได้ปันปี๋ อากาสาจาริณีเตวบุตรบอกข่าวสันนี้แล้ว ก็กาดแก๊วขึ้นไปอยู่ตี้อยู่แห่งต๋น ก็มีวันนั้นแล โส ตัสสะ วะจะนัง สุตวา ส่วนว่าอันว่าสุปาทิตาเตวบุตรได้ยินกำอันนั้นแล้ว ก็มีหัวใจ๋บ่ผ่องแผ้วเจยบาน มีอาก๋านอันสั่นระสาย มีตั๋วก๋ายอันหม่นเศร้า ก็คะนิงเล่าในใจ๋ต๋นว่า อุปัทวะกังวลอันตรายและภัยความต๋ายจักมีแก่กูสันนี้ กูจักกระทำอันใด หื้อเป๋นตี้จั้งตี้เปิ้ง อันจักหื้อหายจากบาปแห่งกูสันนี้จา อัตตโน บุพพานิมิตตวิจจา อาหะ กันว่าเตวบุตรเตวดาต๋นใด กันเสี้ยงอายุขัยแห่งต๋น ในเมืองบนจั๊นฟ้าก็จักหันนิมิตห้าประก๋าน คือว่าดอกไม้บานเป่งป้อย อันเป๋นเครื่องประดับต๋น ก็จักม่านเหี่ยวแห้งไป อันนึ่งวรรณะเนื้อต๋นก็เป๋นอันเศร้าหมอง ตังผ้านุ่งทะลงก็เป๋นอันหม่นหมองมากนักแต๊ อันนึ่งเหื่อไคลก็ไหลออกมาจากแต่เก๊าแขนตังสอง อันนึ่งอาสนะอันเป๋นติ๊บก็มาร้อนแข็ง อันนึ่งหายใจ๋เข้าออกอันเป๋นร้อนกระหายมากนักแล นิมิตตังหลายห้าอันนี้ก็ย่อมเกิดมีแก่เตวบุตรเตวดาต๋นอันจักต๋ายจากจั๊นฟ้าจุต๋นจะแล กันว่าสุปาทิตาเตวบุตรหันยังนิมิตแห่งต๋นแล้วก็มีความกลัวความสะดุ้งตกใจ๋มากนัก ก็รีบเข้าไปสู่สำนักแห่งพญาอินตา โดยอันครบยำแล้วก็กล่าวเซิ่งพญาอินทร์สุรินทร์เจ้าฟ้าว่า ข้าแด่พญาอินตาเจ้าฟ้า ขอจุ่งได้เป๋นตี้เปิ้งแก่ข้าพ่องเต๊อะ โอกะมิตั๋ว สัตตะเม ทิวะเส อิโต จุโต อเวจี นิระโย ตั้งแรกแต่นี้ไป 7 วันไปหน้า ตั๋วแห่งข้าก็จักต๋ายจากตี้นี้ ก็ได้ไปเกิดในอเวจีนรกนานได้ปันปี๋ กันว่าป๊นจากนรกแล้ว ก็จักได้ไปเกิดเป๋นสัตว์ตังหลายเจ็ดจ๋ำพวก ไอ้ปันปี๋จุตั๋วสัตว์ก็มีแล ขอพระญาอินตาเจ้าฟ้าจุ่งเป๋นตี้เปิ้งแก่ข้า ผู้อันหาตี้เปิ้งบ่ได้นี้แด่เต๊อะ ว่าอั้น เมื่อนั้นพญาอินตาจึงกล่าวว่า ดูราเตวบุตรเหย ส่วนต๋นกูนี้ก็เป๋นพญา มีอิทธิฤทธิมากนัก แต่ว่าจักมาห้ามเสียยังปาปะกรรมแห่งต้านบ่ได้ ตะเปตั๋ว เต้าเว้นไว้แต่พระพุทธเจ้าต๋นเดียว หากเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย เหตุดังอั้นพระพุทธเจ้าต๋นนั้นก็เปิ้งว่าจักห้ามเสียยังปาปะกรรมตังหลาย หื้อต้านได้ป๊นจากอันตกนรก ได้เกิดเป๋นสัตว์ตังหลายแต๊แล เมื่อนั้นสุปาทิตาเตวบุตรได้ยินกำอันไขแห่งพญาอินตาแล้วก็ไหว้สาว่า ข้าแด่พญาอินตาเจ้าฟ้า ขอเจ้าจุ่งนำเอากำอันนี้ไปไหว้สาถามพระพุทธเจ้าต๋นนั้นเต๊อะ ว่าอั้นแล้วก็จวนกั๋นถือเอายังข้าวตอกดอกไม้ของหอมอันเป๋นติ๊บนำไปสู่สำนักแห่งพระพุทธเจ้า แล้วก็ปู๋จาพระพุทธเจ้าโดยเครื่องของหอม ไหว้พระพุทธเจ้าโดยคารวะครบยามมา แล้วก็นั่งอยู่ตี้ควรแก่ต๋นหั้นแล ก็ไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าเตวบุตรต๋นนี้ตั้งแรกแต่นี้ไป 7 วันไปหน้า ก็จักจุติต๋ายจากจั๊นฟ้าตี้นี้ ได้ไปตกนรกเสวยตุ๊กขเวทนามากนัก กั๋นป๊นแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำพวก คือเป๋นรุ้ง เป๋นแร้ง เป๋นหมู เป๋นหมา เป๋นเต่า เป๋นคนหูหนวก เป๋นคนต๋าบอดมาแต่ต๊องแม่ เป๋นสัตว์ละตั๋วก็ได้ปันปี๋ ข้าขอไหว้สาถามเปื้อใค่ฮู้ยังกรรมวิบากแห่งเตวบุตรต๋นนี้ ขอพระเจ้าจี้เตสนาไขพ่องเต๊อะว่าอั้นนะ อะถะ สัตถา เมื่อนั้นพระพุทธเจ้าก็เตสนาไขยังวิบากแห่งสุปาติตาเตวบุตรต๋นนั้นว่า มหาราชะ อตีเต กาเล ในกาละคาบนึ่งเมื่อก่อน วันนั้นเตวบุตรต๋นนี้ได้เกิดมาเป๋นคนเมื่อก่อน ก็ได้เป๋นคนเป๋นพรานเนื้อผู้นึ่ง เตียรย่อมแสวงเอาจีวิตต้านผู้อื่นมาเป๋นจีวิตตั๋ว คือว่าข้าได้ฆ่าสัตว์มาเลี้ยงต๋นอยู่บ่ขาดสาย บ่ห่อนจักได้กระทำบุญหื้อตาน ฮักษาศีลฟังธรรมสักเตื้อ เหตุดังอั้นเตวบุตรต๋นนี้ก็จะได้เกิดเป๋นเต่าเปื้ออั้นแล ประก๋านนึ่งว่าได้เกิดในเมืองคนเมื่อก่อน ได้เอาข้าวเปือกและแกบสูนข้าวสารหื้อต้านผู้อื่น จึงได้เกิดเป๋นหมูเปื้ออั้นแล ดูกรามหาราช ในเมื่อก่อนเตวบุตรต๋นนี้ได้ติตินินตา ยังเจ้าภิกขุสังฆะต๋นมีศีล ได้ประมาทพระพุทธเจ้าพระธรรมพระสงฆ์ บ่คบยำยังผู้เฒ่าผู้แก่ป้อแม่ครูบาอาจ๋ารย์ เหตุดังอั้นจะได้เกิดเป๋นหมาเปื้ออั้นแล เมื่อนั้นพญาอินตาก็ยอมือสาถามว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า เตวบุตรต๋นนี้จักได้เกิดเป๋นคนหูหนวกต๋าบอดมาจากต๊องแม่นั้น ย้อนกรรมวิบากมีสันใดจา พระพุทธเจ้าจึงเตสนาว่า เตวบุตรต๋นนี้เมื่อก่อนได้เกิดเป๋นคนเข็ญใจ๋ ยามเมื่อคนตังหลายฝูงมีศรัทธายินดีโดยคุณพระพุทธเจ้า พระธรรม พระสังฆเจ้า แล้วจวนกั๋นเข้าไปสู่พระวัดและฟังธรรม มันก็เข้าไปกวนเก๋าปากต้านเจียรจา กำประมาทกวนธรรมหื้อเป๋นอันตรายแก่คนฟังธรรม เหตุดังอั้นจึงจักได้เกิดเป๋นคนหูหนวกมาแต่ต๊องแม่แล ประก๋านนึ่ง เมื่อมันเกิดเป๋นคนเมื่อก่อน ได้หันภิกขุสังฆะมากุ้มเข้าบาตร และหันยาจกเข้ามาขอในบ้านแห่งมันดังอั้น เหตุดังอั้น มันก็ทะลิบ่หัน เหตุดังอั้น กรรมวิบากจึงปาหื้อไปเกิดเป๋นคนต๋าบอดมาจากต๊องแม่แล เมื่ออั้นจะแล ดูราพญาอินตาเจ้าฟ้าจึงไหว้สาถามพระพุทธเจ้าว่า ข้าแด่สัพพัญญูพระพุทธเจ้า อันว่าธรรมจาติเฮาจักฮักษาหื้อบรรเตาเสียยังบาปกรรมฝูงนี้หื้อจ๋ำเริญโดยอายุมั่นยืนยาวตั้งอยู่ในจั๊นฟ้านี้ ขอพระพุทธเจ้ากล่าวจี้เตสนาไขแด่พ่องเต๊อะว่าอั้นนะ สัตตามุขกัมพลวิวริตั๋ว เมื่อนั้นพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณาอันยิ่งใหญ่ จึงไขกระอูบแก้ว อันมีรัศมีอันแดงงาม แล้วก็เตสนาแก่พญาอินตาเจ้าฟ้าเป๋นวรคาถาดังนี้ อาทิอุณจะวิจโย ธัมโมโลเกอนุตตโร สัพพะสัตตาหิตาตายะ ตังตวงคันหิเตวะเต ปริวัจเจ ราจะกันเต อมนุสเสหิ ปวะเก พยาเก นาเสวุเต อาคะละมะระเณจะ สัพพะสมา มะระณามุตโต ตะเปตวา กามะจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา พุทธสีลัง สมาทายะ ธัมมัง สุจริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูตัง ธารณวจนัง กุลุงปะเรตัง เทสนัง สุตวา ตัสสะ อายุปวัตตะติ สักกัตวา พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเต เสนะโสตินา นัสสันตุปัตตวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริลาหุปัสสมนัง ธัมมเตเชนะโสตินา นัสสันตุปัตตวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะโสตินา นัสสันตุปัตตวา สัพเพ โรคา วุปัสสะเมนตุ เต เภสัชจัง เทวมนุสสานัง กตุกัง ติติตัง รสัง อัมพิลัง ละวันเจวะ สัพพะพยาธิ วินาสสันตุ เอกทวีติ จตุปัญจะ สะสัตถาทินัง ตถายาวะ ทุกขา วินาสสันตุ ชีวิทานัง ทาตันตุ เต ชีวิทานัง ทาตันตัสสะ อายุ วัณณัง สุขัง พลัง ชีวิทานานุภาเวนะ โหนตุ เทโว สุขี สัตถา ชีวิทานัญจะ โย ทัฏฐา โอสถัง อุตตมัง วรัง สรีรัง ทุกขัง นาเสจิ เภสัชจัง ธนมุตตมัง ตัสมา กัลยา กัลยาณัง นิจจยัง สัมปรายานัง ปุญญานิ ปรโลกัสมิง ปฏิฏฐา โหติ ปาณินัง อิมินา ชีวิทาเนนะ ตุมหากัง กิง ภวิสสติ ทีฆายุกา สัตถา โหนตุ สุขิตา โหนตุ สัพพทา โย โส ทัฏฐาติ สักกัจจัง สีลวันเตสุ ตาติสุ นานาทานัง วรัง ทัตวา ชีวิทานัง มหัพพลัง เอวัง มหิทธิกา เอสา ยะทิตัง ปุญญสัมปทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กาตะปุญญาตันติ ดังนี้ ดูรามหาราช อันว่าธรรมอุณาสวิจัยนี้เป๋นประโยชนะแก่คน และเตวดาตังหลายในโลกนี้ จุ่งจักเรียนเอายังธรรมดวงนี้ไว้เป๋นตี้จั้งตี้เปิ้ง เปื้อหื้อหายเสียยังเปียธิกังวลอันตรายตังมวลแก่สัตว์ตังหลายในโลกนี้แล ดูรามหาราช จุ่งจักเรียนเอายังธรรมอุณาสวิจัยอันประเสริฐนี้เป๋นตี้จั้งตี้เปิ้ง เปื้อสังวาสสวัสดีใหญ่เต๊อะ แม้นว่าภัยยะอันจะเกิดมา เตียนตี้ล้างจักต๋ายก็บ่ต๋ายแต๊แล ก็เตียนยอมป๊นจากภัยยะอันจักต๋ายในกาละอันบ่ควรต๋ายเตื้อแล ปะทิตะเปตั๋วเว้นไว้แต่อันเฒ่าแก่ค่ำคร่าชรา อันหลีกป๊นบ่ได้แต๊แล ก็โดยเตจะอานุภาพแห่งธรรมอุณาสวิจัยนี้ ลิขิตัง จินติตัง ปูตัง ธารณวจานัง คลุงปริตัง เตสนัง ตุตั๋ว ตัสสะ อายุปวัตตติ ปุคคละหญิงจายฝูงใดได้แต้มได้เขียนได้ปู๋จาไว้ สักการะปู๋จา ได้ขึ้นใจ๋สังวาสสวัสดิญาณ แม้นได้ฟังก็ดี ได้หื้อต้านผู้อื่นฟังก็ดี ปุคคละผู้นั้นก็ย่อมจ๋ำเริญ โดยอายุมั่นยืนยาวอยู่เย็นเป๋นสุขมากนักจะแล สักกะตั๋วพุทธรัตนัง ดูรามหาราช คนและเตวดาตังหลาย ผู้ใดได้ปู๋จาไหว้นบคบยำต๋ามดั่งพระพุทธเจ้าเตสนา ก็หากเป๋นยาอันประเสริฐ อันประกอบไปด้วยคุณอันมากนัก พระพุทธเจ้าต๋นนั้นย่อมหื้อเป๋นประโยชนะแก่คนและเตวดาตังหลาย ในกาละเวลาอันจักต๋ายบ่ควรต๋ายเตื้อนั้นแล สรีสวัสดีจุ่งจักมีแก่ต้านตังหลาย โดยเตจะบุญคุณของพระพุทธเจ้า อุปัทวะกังวลตังมวลจุ่งระดับดับหายไปเสี้ยงแก่ต้านตังหลายแด่เต๊อะ สักกะตั๋วธัมมรัตนัง ดูราเตวดาตังหลาย อันว่าคนผู้ใดได้ปู๋จาสักการะไหว้นบคบยำ ฟังธรรมพระเจ้าอันประเสริฐอุดมยิ่งนัก เตียนย่อมหื้อเป๋นประโยชนะมากนัก พระสัทธรรมหากเป๋นยาอันเลิศอุดมยิ่งนักแล อุปัทวะกังวลอนตรายตังมวลจุ่งระดับกับหายเสียแก่ต้านตังหลาย โดยเตจะพระสัทธรรมเจ้า อันว่าความร้อนกระหายจุ่งระดับกับหายจากต้านตังหลายเต๊อะ สักกะตั๋วสังฆรัตนัง อันว่าพระสังฆะเจ้าอันควรฮับเอาตานอันประเสริฐ อันคนและเตวดาตังหลาย หากนำมาตั้งไว้ปู๋จา แก้วตังสาม ด้วยเตจะตานแห่งพระสังฆะเจ้า อันว่า สรีสวัสดีจุ่งจักมีแก่ต้านตังหลายจุเมื่อ อันว่าอุปัทวะกังวลเปียธิตังหลาย จุ่งลำดับกับหายจากต้านตังหลาย ทุกเมื่อแต๊ดีหลี ดูราเตวดาตังหลาย จุ่งเรียนเอายังธรรมจื้อว่า อุณหสวิจัยดวงนี้เป๋นตี้จั้งตี้เปิ้งเต๊อะ เตียนย่อมป๊นจากภัยยะแต่ผียักษ์ผีเปรตผีเข็ญ ป๊นจากกรรมเวรและภัยยะอันเกิดแต่น้ำแต่ไฟ เสือโคร่งเสือเหลืองจ๊างม้า จ๊างร้ายม้าร้าย งูพิษร้ายตังหลาย จักมากระตำร้ายบ่ได้สักอันแล ดูราเตวดาตังหลาย ผู้ใดหื้อข้าวจีวิตเป๋นตาน หื้อข้าวน้ำหนักเต้าคิงเป๋นตาน หื้อยาหายพยาธิเป๋นตาน และสัตว์ผู้อันตกตุ๊กข์ยากเวทนาลำบากดังอั้น อันนึ่งเล่า แม้ว่าสัตว์ตั๋วใดอันจักถูกฆ่าต๋าย แล้วเอาไปปล่อยเสียหื้อป๊นจากตี้ตุ๊กข์ตี้ผานดังอั้น เขาตังหลายฝูงนั้นได้ว่าหื้อจีวิตเป๋นตานอั้นแล อันว่าความสวัสดีจุ่งจักมีแก่ต้านตังหลาย แม้นว่าเปียธิอันเกิดวันนึ่ง 2 วัน 3 วัน 4 5 6 7 วันก็ดี ก็หากลำดับกับหายไปเสียจากต้านตังหลาย โดยเตจะบุญอันหื้อตานข้าวจีวิตเป๋นตานนั้นแล อันว่าความสวัสดีจุ่งจักมีแก่ต้านตังหลายแด่เต๊อะ สักโก อันว่าพญาอินตาเจ้าฟ้ากันได้ยินพระธรรมเตสนาแห่งพระพุทธเจ้า อันม่วนเพราะยิ่งนัก ก็จักหื้อเป๋นประโยชนะและยาแก่คนและเตวดาตังหลายแล้ว ก็มีใจ๋จมจื้นยินดี จึงเอาเครื่องปู๋จา มีข้าวตอกดอกไม้ คันธะกองหอม ปู๋จาพระพุทธเจ้า พระธรรมเจ้า แห่งพระพุทธเจ้าสันนี้แล้ว ก็กระตำต๋ามดั่งพระพุทธเจ้าหากเตสนาจุประก๋าน แลแต่นั้นไปไปนา ส่วนอันว่าสุปาทิตาเตวบุตรต๋นนั้นก็ได้ป๊นจากอันเป๋นตุ๊กข์กังวล อันต๋นจักได้ไปเสวย ก็อยู่โดยสุขสวัสดี มีอายุมั่นยืนยาว บ่ใจ้น้อยตราบต่อเต้าเสี้ยง ในละแวกระหว่างแห่งพระพุทธเจ้าตังสอง คือว่าอายุยืนตั้งแต่พระเจ้าเฮานี้ ต่อเต้ารอดพระอริยเมตไตรย ต๋นจักลงมาเป๋นพระในโลกไปหน้านี้แล เตวบุตรต๋นนี้จึงได้เถิงนิพพานแต๊แลนา พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ สัพเพเต ภยา สัพเพเต อุปัทวา สัพเพเต กาโร วินาสสันตุ โดยเตจะอานุภาพแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และโดยเตจะศีลอันได้หื้อตานเข้าจีวิตเป๋นตาน อุปัทวะกังวลตังหลายตังมวลอันเกิดมีแก่เตวบุตรต๋นนั้นก็ระงับดับหายไปเสี้ยง ต๋ามดังพระพุทธเจ้าหากเตสนามานั้นก็มีแลนา พญาอินตาเจ้ากับสุปฏิฏฐาเตวบุตรต๋นนั้นก็ไหว้อำลายังพระพุทธเจ้า แล้วก็สัจจะอธิษฐาน โดยอันครบยามโดยตี้ติดตี้เต้าห้างแห่ง ก็เสด็จไปสู่ตี้อยู่แห่งต๋น โดยอันใจ๋จมจื้นยินดีก็มีแล เตสนาปริโยสเน ในเมื่อแล้วพระธรรมเตสนาอุณหจวิจัยนี้ ส่วนว่าปริษัทตังหลายก็ได้เถิงธรรมวิเศษมีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นก็มีวันนั้นแล อุณหสวิจัยโย นิฏฐิโต ขียาอันเตสนายังธรรม อุณหสวิจัยยสูตรก็บังคมสมเร็จเสด็จ เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตางภาคกลางคืน ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 7 นะ เดือนมิถุนายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 7 ใต้ เดือน 9 เหนือ ขึ้น 1 ค่ำ วันนี้เป๋นเดือน 9 ออก 1 ค่ำ เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ ญาติโยมป้อแม่ปี้น้องศรัทธา ได้ฟังธรรมอยู่สองผูกสองกั๋น เร่งหน่อย สองผูกสองกั๋น ธรรมผูกแรก จื้อว่า ธรรมโรกาวุฒิ ธรรมผูกตี้สอง จื้อว่า ธรรมอุณหสวิจัยสูตร ธรรมตังสองผูกนี้ก็หลวงพ่อก็ได้อัดไว้ในคอมพิวเตอร์ วันดีคืนดีก็เอามาเปิดเข้ารายการ ฟังธรรมตี้เป๋นมงคล ธรรมสองผูกนี้ โรกาวุฒิกับอุณหสวิจัย มักจะเอาไปเตสน์ในงานตี้เป๋นมังคละมงคล ขึ้นบ้านใหม่ก็ดี สืบจะต๋าก็ดี แป๋งบ้านแป๋งจอง ส่งอะหยังตี้เป๋นมังคละมงคลก็นิยมเอาไปเตสน์ เปื้อหื้อเป๋นมงคลแก่สถานตี้ แก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็ได้ฟังกั๋นอย่างจุใจ๋ ตั้งแต่เปิดมา 8 โมง ได้ชั่วโมงพอดี ญาติโยม ชั่วโมงเฮาก็เปิดเทปมาสองเรื่องสองกั๋น ก็เปื้อแบ่งเบา ภาระในก๋านอู้จ๋า บางทีก๋านมาอู้จ๋ากับญาติโยมต้านสาธุชน กำมันหมดมันเสี้ยง กำมันหมดมันเสี้ยง ธรรมะต่างๆ ก็เอาเป๋นธรรมะตี้เป๋นมังคละมงคลตี้อัดเทปไว้ มาเปิดหื้อแก่ศรัทธาสาธุชนญาติโยมตังหลายได้ฮับทราบฮับฟัง ธรรมสองกัณฑ์นี้ก็คือคุณกนกเพชร ชัยนา พร้อมครอบครัว ร้านนานาพันธุ์บ้านห้วยงูใน รวบรวมเป๋นกัณฑ์เตสน์นะ กัณฑ์เตสน์จ๋ำนวน 1,160 บาท อนุโมทนาสาธุกับครอบครัวของคุณกนกเพชร ชัยนา ร้านนานาพันธุ์ พร้อมด้วยครอบครัว ญาติปี้น้องบ้านห้วยงูใน อำเภอฝาง และพร้อมกั๋นนั้นก็คุณกนกเพชร ชัยนาก็ยังบริจาคจตุปัจจัยหื้อฮอม เป๋นค่าไฟฟ้าสถานีวัดพระพุทธบาทอุดมนี่ก็ 1,140 บาท และก็หื้อฮอมค่าไฟฟ้าวัดพระธาตุศรีมหาโพธิ์ตโปธาราม พระเจ้าหลวง ตำบลโป่งน้ำร้อน แหม 1,000 บาท โมทนาสาธุ ถัดนั้นมาก็มีป้อสมแม่บุญปั๋น ตาเขียว บ้านห้วยงูใน พร้อมญาติปี้น้องก็ทำบุญค่าน้ำค่าไฟอยู่ 100 บาท อนุโมทนาสาธุกับญาติโยม และก็พร้อมกั๋นนั้นก็มีแม่แก้วลูน ไซตระกูล บ้านหนองยาวใต้ แล้วก็ฮอมกัณฑ์เตสน์ต๋อนเย็นนี่ 200 บาท และค่าน้ำค่าไฟ 300 บาท แล้วก็แม่แก้วลูน ไซตระกูลก็ยังบริจาคเจ้าภาพสังฆทานหนึ่งชุด ตี้จะถวายต๋ามในวันประเพณีสรงน้ำพระธาตุพระบาท พระเจ้าระแข่ง ครูบาเจ้าศรีวิชัย เดือน 9 เหนือแรม 8 ค่ำ หนึ่งชุด 1,000 บาท โมทนาสาธุกับแม่แก้วลูน ไซตระกูล ก็เปิ้นมาเอง ลูกหลานมาส่ง ก็ลวดมาทำบุญสุนตาน มาโรงพยาบาลลวดมา โมทนาสาธุ หื้อหายจากโรคภัยไข้เจ็บนานาต่างๆ อายุมั่นขวัญยืน ถัดนั้นมาเจ้าภาพสรงน้ำประเพณีของวัดพระพุทธบาทอุดมก็มีนายบุญรัตน์ นางบัวจันทร์ ขันใจ เจ้าภาพสังฆทานหนึ่งชุด 1,000 บาท 1,000 บาท โมทนาสาธุ แล้วก็ฮับเป๋นเจ้าภาพหลายท่านตี้ได้ประชุมกั๋น มีป้อน้อย อุ่นเรือน แม่ลาเฮน ศรีเทพ สังหนึ่งชุด 1,000 บาท ป้อหลวงทวีศักดิ์ สุทธเสนา ป้อหลวงบ้านหมู่ตี้ 3 สังฆทานหนึ่งชุด 1,000 บาท แม่สมควร ดงดัง บ้านสวนดอกใต้ สังหนึ่งชุด 1,000 บาท คุณประกายพันธ์ อุบเงิน สังเต๋าบ้านเต๋าดิน สังหนึ่งชุด 1,000 บาท แม่ตุ้ย ทองอิน บ้านหนองอึ่ง สังหนึ่งชุด 1,000 บาท ป้อสมาน ร้องหานแก้ว สังหนึ่งชุด 1,000 บาท แล้วก็ คุณแม่วาริน จักรุ่งโรจน์ สังหนึ่งชุด 1,000 บาท แม่ตาชัยวงศ์ พร้อมด้วยลูกหลานบ้านสวนดอก สังหนึ่งชุด 1,000 บาท คุณครูสมบูรณ์ เหลืองสุวรรณ พร้อมด้วยครอบครัว สังหนึ่งชุด 1,000 บาท และก็ป้อสมบูรณ์ บุญทาวงศา หัวหมวดสวนดอกเหนือ สังหนึ่งชุด 1,000 บาท อันนี้เป๋นสังฆทายทานตี้จะได้ถวายในงานประเพณีสรงน้ำพระธาตุพระบาท พระเจ้าระแฝ่ง ครูบาเจ้าศรีวิชัย นันวี่ ในวันตี้ 29 ญาติโยม ตรงกับเดือน 9 เหนือแรม 8 ค่ำ แล้วก็มีงานไหว้สาบารมีพระเจ้าฝางพระนางสามผิว วันตี้ 28 วันตี้ 28 นี่เป๋นงานใหญ่ ก็ทางเทศบาล ทาง อปจ. จังหวัดเชียงใหม่ ทางวัฒนธรรมจังหวัดเชียงใหม่ก็จะได้ร่วมกั๋นประกอบพิธีไหว้สาบารมีพระเจ้าฝางพระนางสามผิว ณ ตี้บริเวณน้ำบ่อซาวา หน้าวัดของวัดพระพุทธบาทอุดมต่อไป อันนี้ก็ขออนุโมทนาสาธุมา ณ โอกาสนี้ สังฆทายทานตังหลายนั้นมีอยู่ 65 สังนะญาติโยม 65 สัง ต๋อนนี้ก็เป๋นเจ้าภาพ มีเจ้าภาพอยู่แล้วประมาณ 10 กว่าสัง ก็ยังขาดหลายสังอยู่ ตี้จะได้ถวายหัววัด ตี้ได้เจริญพุทธมนต์ในวันสรงน้ำของวัดพระพุทธบาทอุดม ก็ขอเชิญชวนร่วมด้วยช่วยกั๋น เป๋นเจ้าภาพเจ้าศรัทธา อาตมาก็จะได้นำรายจื้อและนามของท่านตังหลายได้มาประกาศประชาสัมพันธ์โมทนาในสถานตี้นี้ตวย วันพูกนี้เป๋นวันเสาร์นะ วันเสาร์วันตี้ 8 นี่ญาติโยม ตางปฏิบัติธรรมประจ๋ำวันเสาร์ สำนักปฏิบัติธรรม ก็บายก่อนเน่อ บายก่อน วันพูกนี้ยังบ่มาเตื้อ เพราะบ่มีความพร้อม ทางแม่จงดีพร้อมด้วยคณะผู้บริหารปากั๋นไปปุ้น วัดพุทธคีรี พุทธคีรีบ้านแปะจอมตอง เปิ้นจะไปร่วมกิ๋นร่วมตานยกยอดฉัตร ตี้วัดพุทธคีรีบ้านแปะจอมตอง แล้วก็จะเดินทางกั๋นไปวันพูกนะ วันพูกจะไปเจ๊าไปนอนไปตี้ปุ้น เปื้อความสะดวกในก๋านเดินทาง แล้วก็ขอบายวันพูกนี้บ่มีก๋านปฏิบัติธรรมเตื้อเน่อ บ่มีก๋านปฏิบัติธรรมเตื้อ แล้วก็ตางวัดก็จะมีศรัทธาญาติโยมมาทำบุญสุนตานอยู่ เรียกว่าถวายทักษิณาทานให้แก่ผู้ตี้วายชนม์ วันพูกนี้ก็บ่มีก๋านปฏิบัติธรรมในภาคเจ๊า ก็แจ้งญาติโยม ท่านสาธุชนตังหลายได้ฮับทราบมา ณ โอกาสนี้ตวย วันนี้อากาศ ญาติโยม ตลอดทั้งวันแจ่มใสสดชื่น โดยฟ้าฝนตกลงมาในภาคกลางคืน เมื่อคืนตี้แล้วนี่ ตั้งแต่ 6 โมงเกิ่งโป๊ดโต้ มันตกอยู่ประมาณสัก 20 นาทีเนี่ย เหมือนกับฟ้าฮั่ว ญาติโยม ล่มล่ำ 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 ฟ้าฝนตกลงมาหน้านี้เป๋นหน้าเดือน 9 ออกนะ เดือน 9 ออก 9 ออก 1 ค่ำ ก็เฮาก็จะเริ่มหว่านกล้า เอากล้าเอาไฮ่เอานา ปลูกฝังสิ่งตี้จะเป๋นพืชพันธุ์ธัญญาหารต่างๆ แล้วแต่เฮาจะวางแผน วางแปลนในก๋านตี้จะปลูกฝัง บ้านเฮาเนี่ย ดินดำน้ำจุ่ม ญาติโยม ปลูกฝังหยังก็ขึ้นวอด ขึ้นได้ง่าย ยิ่งได้ฮับน้ำฝนและเป๋นน้ำอมฤต ตกลงจากฟากฟ้าสุราลัย วัดก็เหมือนกั๋นเน่อญาติโยม วัดนี่ก็จะไปหื้อมันว่างมันเปล่า วัดเฮาตี้ได้อุปถัมภ์วัด มีกล้าอะหยังก็เอามาปลูก มาปลูกมาฝัง แต่เจ๊า คุณแม่ คุณแม่แก้วลูน ไตรตระกูล บอกว่า บ่ากอกตี้หลวงพ่อหื้อไปน่ะ จากสำนักปฏิบัติธรรมหื้อไปเนี่ย ไปเพาะวะ ไปเพาะออกสี่ลูก สี่ลูก นี่ยาวคืบป๋าย คืบป๋ายแล้วจะเอามาหื้อหลวงพ่อปลูก เอามาเนาะ นี่จะปลูกหน้าเนี่ย ญาติโยม วันนั้นก็ไปเอาไม้จากปุ้นวัดพระธาตุจอมพอ วัดหลวงพ่อพระครูปฏิภาณธรรมทิน เปิ้นแจกก้าไม้ ไม้เต็ง ไม้ลัง ไม้สำคัญก็เอามาสี่ก้า ปลูกเรียบร้อยแล้วนะ ญาติโยม ปลูกเรียบร้อยแล้ว ปลูกต๋ามตี้วัดของเฮาเนี่ยมันมีเนื้อตี้กว้างขวาง มีเถิง 35 ไร่ ปลูกแซมไปเลย คือเป๋นรมณียสถาน เกิดความร่มรื่น เข้าวัดเข้าวาเย็นจื้อจื้อ อ่ะ นี่เข้าวัดเย็นจื้อจื้อ ร่มรื่น วัดไหนก็เหมือนกั๋น ญาติโยม หื้อบอก หื้อเรียน จั้นเจ้าอาวาส ว่าหื้อปลูกฝังต้นไม้ ต้นตอกริมข้างก๋ำแปง หยังจะไปหื้อมันว่างมันเปล่า ปลูกได้สะปะนะ สะปะเยื่องเครื่องของกิ๋นของตี้เฮาจะเอามาบริโภคใจ๊ เป๋นผักไม้ไส้เคือ เป๋นตะไคร้ เป๋นขิง เป๋นข่า ปลูกฝังไป ญาติโยมนะ หน้านี้หน้าเดือน 9 ละ ยังบ่ได้ปลูกก็คือได้ปลูกกล้วย ญาติโยม กล้วยตี้ปลูกง่ายนี่ก็เบ้าหน่อเอากล้วยไปปลูก กล้วยตี้ปลูกนั้นก็คือกล้วยไต้นี่แหละ กล้วยไต้เป๋นกล้วยน้ำว้า ปลูกขึ้นง่าย ได้ใจ๊หลายอย่าง ใบก็ใจ๊ได้ ยอดกล้วยก็ใจ๊ได้ ปี๋ออกมาก็เอามาแก๋งได้ ต้นกล้วยนี่ก็ยังเอามาแป๋งแก๋งหยวก ใจ๊ได้สะปะ แล้วก็กล้วยถ้ามันออกเครือออกหยังก็เป๋นหวีเป๋นหวีนะ โอ้ เป๋นกล้วยตี้เอาบำรุงร่างก๋าย กิ๋นก๋านและขับถ่ายดี หลวงพ่อพระพรหมมงคล หลวงปู่ทองนะ ญาติโยม ต๋อนตี้ต้านยังมีชีวิตอยู่ หลวงพ่อได้เถิงแก่มรณภาพก็อายุ 96 ปี๋ เพราะเปิ้นบริหารเรื่องอาหารก๋านกิ๋น ได้ไปฉันเพลกับหลวงพ่อเนี่ย ลูกศิษย์ลูกหา เปิ้นจะเอากล้วยมาหื้อสองแก่นนะ สองแก่น แล้วก็เอาก๊อกถ้วยน้อย ใส่น้ำผึ้ง น้ำผึ้งป่า น้ำผึ้งเดือนห้า พอฉันเพลเสร็จอิ่มแล้ว หลวงปู่เปิ้นก็เอากล้วยมาแกะ เอาจ๊อนซ้อมมาตัดกล้วย เป๋นต้อน เป๋นต้อน เป๋นแว่น เป๋นแว่น แล้วจ๊อนซ้อมเขาปัก แล้วเอามากุ้ย กุ้ยน้ำผึ้งฉัน โอ้ เป๋นว่า เป๋นอายุวัฒนะวะ เป๋นอายุวัฒนะ เป๋นกล้วยไต้นี่นะ กับน้ำผึ้งเนี่ย ญาติโยมนะ อายุวัฒนะ หลวงพ่อ หลวงปู่ก็อายุเถิง 96 ปี๋ ได้เถิงแก่มรณภาพ โดยวัยสังขาร โดยวัยชรา อันนี้ก็บอกญาติโยมนะ ท่านสาธุชนตังหลาย ในวัดในวา ตี้ว่าง ตี้สวน ตี้หยังก็ปลูกฝังกั๋นไป มีหยังเอามาปลูกมาฝัง ผักไม้ไส้เคือ และบางวัดนี่เปิ้นปลูกผักป่า กำว่าผักป่านี่ก็คือเอายอด เอาผักกูดอะ ผักกูดป่ามาปลูก ญาติโยม อย่างวัดป่าไม้แดงพระเจ้าพรหมมหาราชนี่ โอ้ น้ำหนองเปิ้นดี เปิ้นเอาจักข่านพ่อง เอาผักตี้อยู่ในป่า เป๋นผักแส้ว ผักปัง เป๋นผักกูดป่า อ๋อ ขึ้นเยอะ เต๋มวัดเต๋มวา แล้วก็น้ำเปิ้นดี เสียงเขียด เสียงเขียดแล้ว เสียงเขียดยังอ๊อบอ๊อบแอ๊บแอ๊บ นี่เป๋นธรรมชาตินะญาติโยม ธรรมชาติ ขอย หลวงพ่อขวายว่าวัดตี้มีน้ำมีหนองเจิ่งนองเข้ามาในวัดเนี่ย อู้ เป๋นวัดตี้อุดมสมบูรณ์ แต่วัดพระพุทธบาทอุดมต้องใจ๊น้ำบาดาล ญาติโยม น้ำบาดาลก็เจาะอยู่ตี้ตุ้นฐานลุ่ม ลุ่มวัดพระบาทอุดม และก็ทางเทศบาลก็เจาะตี้ลานอนุสาวรีย์พระเจ้าฝางตี้แจ่งมุม หัวแล้วมันล่มไป ล่มไป 2 เดือน 3 เดือน แต่บัดเดี๋ยวนี้เปิ้นเป่าดีละ เป่าดีละ ในช่วงตี้น้ำบ่ได้สูบขึ้นนั้นก็อาศัยตางเทศบาลตำบลเวียงฝาง โดยอนุมัติของต้านนายกฐานิต กมลรัตนา ก็บริการลากน้ำมาใส่แทงหื้อ แทงหื้อ เว้นวันก็ลากมาขึ้นมาใส่ ได้ใจ๊กั๋นในช่วงแล้งตี้ผ่านป๊นมาเนี่ย บ่าเดี่ยวนี้ก็น้ำดีละ น้ำตี้เจาะบาดาล เสี้ยงสตางค์ไป 5,000 บาท เป๋นว่ามันมีช่างอยู่ ช่างตี้ฮับล้างลักอะหยังนี้นะ เปิ้นมาบริการ โดยประสานของคุณสมจิต ของเดิม สมจิตบาดาล บ้านป่าบงเวียงเนี่ย เปิ้นจะฮับเจาะบาดาลก็ว่า โอ้ บ่ได้มา ได้บอกหื้อช่างมาล้าง ล้างเรียบร้อยแล้วนะ โมทนาสาธุ บ่าเดี่ยวนี้น้ำก็ขึ้นแทงดี ตะวานี้ก็คุณมานพได้จ้างคนมาช่วยล้าง ล้างเอาขี้เปอะขี้ตมตังในแทงออก บ่าเดี่ยวนี้น้ำก็สดใส น้ำนี่เป๋นปัจจัยสำคัญญาติโยม บ้านใดตี้ขาดน้ำขาดหนอง แห้งแล้งแห้งขอด บ่เป๋นตี้จะน่าอยู่ ตางตี้ประเทศแถวลาตินอเมริกา อเมริกาใต้นะ แถวเม็กซิโก ญาติโยม เฮาดูภาพดูในข่าว โอ้ น้ำเปิ้นแห้งแล้งแห้งขอด น้ำบ่ค่อยจะมีกิ๋น แห้งหมดนะ น้ำจะแปงเหลือน้ำมันน่ะ น้ำมันปะเลอะวะ น้ำนี่ เพราะฉะนั้นเฮามีน้ำจะไปสะสางล้างถ้วย จะไปใจ๊โอยจ๋นเกินไป ญาติโยม หน้าแล้งก็เก็บน้ำไว้ เดี๋ยวนี้ฟ้าฝนตกลงมา ใผมีแอ่ง มีเขื่อน มีแอ่ง มีหยังก็เก็บน้ำไว้ กักตุนไว้ใจ๊หน้าแล้ง อันนี้น้ำเป๋นปัจจัยสำคัญ เอาละ วันนี้ญาติโยมท่านสาธุชนก็ ธรรมะอะหยังก็ฝากหื้อญาติโยมว่า ธรรมะคือสิ่งที่ถูกต้อง กิเลสคือสิ่งที่ถูกใจ๋ ธรรมะอยู่ในตั๋วเฮาเนี่ยทั่วไปญาติโยม วันไหนถ้าใจ๋เฮาดี วันนั้นเฮาก็มีธรรมะขึ้นสวรรค์ วันไหนถ้าใจ๋เฮาเย็น วันนั้นธรรมะจักจูงเฮาไปขึ้นนิพพานสู่นิพพาน วันไหนถ้าใจ๋เฮาฮ้อน ฮ้อนวึดวึดวัดวัด วันนั้นตกหม้อนรก หม้อนรกคือความร้อนใจ๋ญาติโยมนะ อยู่ตี้ตั๋วเฮา เปิ้นจึงบอกว่า สวรรค์อยู่ในอก นรกอยู่ในใจ๋ นิพพานบ่ใก้บ่ไก๋ อยู่ตี้ใจ๋เฮาเอง เพราะฉะนั้นเฮาต้องปรับจูนหื้อใจ๋เนี่ยมันสงบนิ่ง ญาติโยม ด้วยก๋านหื้อตาน รักษาศีล บำเพ็งเจริญภาวนาไป แล้วก็จ้วยเหลือสังคม ทำประโยชน์ตนประโยชน์ต้านให้เถิงพร้อม นี่ อย่างเอี้ยนะ ถูกต้อง เฮาก็จ้วยกั๋นรักษา ในช่วงวันตี้ 1 นะ วันตี้ 1 เถิงวันตี้ 7 เนี่ย ตางรัฐบาลก็ประกาศหื้อพุทธศาสนิกชนตังหลาย ได้จ้วยกั๋นเจริญสัมมาทิฏฐินะ สัมมาทิฏฐิ ก็คือเจริญพระธรรมกำสอน พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ถวายเป๋นพระราชกุศล แด่สมเด็จพระนางเจ้า แห่งรัชกาลตี้ 10 ในวาระโอกาสตี้วันเกิดของต้าน วันตี้ 3 มิถุนาตี้ผ่านป๊นมาเนี่ย หื้อได้ทำความดี สัมมาทิฏฐิหื้อเกิดขึ้นในจิตในใจ๋ของแต่ละต้านแต่ละคน อย่าไปโกรธ อย่าไปเกลียด อย่าไปมีโมโหโทโส หื้อทำจิตใจ๋หื้อสบาย แช่มชื่นเบิกบาน นี่ญาติโยม ไหว้พระตังเจ๊าตังเย็น มันก็จะนำพาหื้อเกิดความสุขกับตั๋วเองและคนอื่น นี่ฝากไว้ เอาละ ในช่วงนี้ก็จะหื้อธรรมะอันเป๋นจากตี้พระพุทธเจ้าได้แสดงไว้นี้ตี้ต่างๆ เป๋นภาษาบาลีนะญาติโยม เป๋นธรรมะตี้จะแป๋งน้ำมนต์ แป๋งน้ำมนต์หื้อแก่ศรัทธาสาธุชน ญาติโยมตังหลาย เปื้อจะได้นำไปใจ๊หื้อเป๋นประโยชน์ในก๋านดำเนินชีวิต ใผโทรมาหา เดี๋ยวฮับก่อนเน่อญาติโยม ใผโทรมา เดี๋ยวก็จะแป๋งน้ำมนต์ก่อน ฮับโทรศัพท์นี่ก่อน แล้วก็ลวดแป๋งน้ำมนต์ เอาละ มันดับไปละ ยกสายก่อนเน่อ ไปฟั่งโทรมาเตื้อเนาะ เดี๋ยวหลวงพ่อจะแป๋งน้ำมนต์ แล้วก็ช่วงมีเวลาจะเปิดสายหื้อฟัง เจิญเตวบุตรเตวดาเข้าบ้านคุ้มครอง ฮักษาตี้อยู่ตี้อาศัย เคหสถานบ้านช่อง ตนตั๋วของป้อแม่ปี้น้อง ในช่วงตี้หลวงพ่อได้เจริญพระพุทธมนต์ สืบจะต๋าออนไลน์เนี่ย ญาติโยมอาจจะไหว้ตวยก็ได้ บ่ไหว้ตวยก็ได้ แต่เปิดวิทยุ เอาด้ายไปเขวียนวิทยุ จากพระพุทธรูปมาเขวียนวิทยุ แล้วก็เอาด้ายมาเขวียนกับภาชนะรองรับ เป๋นขวดน้ำ เป๋นภาชนะน้ำมนต์ เอาไว้ดื่ม ไว้กิ๋น ไว้บริโภคประพรม หื้อตนเองหื้อมีความสุขหวานบั่นใจ๋ ในก๋านดำเนินชีวิตต่อไป เอา จะเจิญเตวดาเข้าบ้านก่อน ปริตตุวะนะเมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะนันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคาเน เคหะวัตถุมหิ เขตเต ภุมมัฏฐาทะโย จะตุโลกะปาละราชา ยามะราชา อินโท เวสสุวรรณราชา อะริยะเมตไตยโย โพธิสัตถาวกาทะโย อะริยสาวกาจะ ปุถุชชนะกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเธ สะกะละวา ธัมเม สะกะละวา สังเฆ สะกะละวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกะวาเรสุ เตวะตานัง มุนิระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ พุทธัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเฉนะ โหนตุ เม ชยะมังคะลัง อุตตะมัง เขหะวันเตหัง ปะทะปังสุง วะรุตตะมัง พุทเทโย ชะลิโต โทโส พุทโธ ขะมะตุตัง มัง มัง อัฏฐังคิโก อริยปะโท ชะนานัง โมกขัมปะเวสายะ อุชูจะ มังโค ธัมโม อะยัง สันติกะโร ปาณิโต นิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา อตีตาจะ เยจะ ธัมมา อนาคตา ปัจจุปันนาจะ เย ธัมมา อะหัง วันตามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ ธัมมัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะ วันเตหัง ธัมมัญจะ ทุวิทัง วะรัง ธัมเม โย ชาลิโต โทโส ธัมโม ขะมะตุ ตัง มะมัง สังโฆ วิสุทโธ วะระตะขิณะโย สันตินทะริโย สัพพะปะระปะหิโน กุเณหิ เนเกหิ สะมาธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อตีตาจะ เยจะ สังฆา อนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันตามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะ วันเตหัง สังฆัญจา ทุวิทุตตะมัง สังเฆ โย ชาลิโต โทโส สังโฆ ขะมะตุ ตัง มะมัง อิเจวะมัตตะนะ นะมัสสะมะนัง นะมัสสะมะโน รัตนะตะยัง ยัง ปุญญาภิสันตัง วิปุลัง อะระตัง ตัสสานุภาเวนะ นะหันตะราโย เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อานันทะปิณฑิกัสสะ อาราเม ตัทธะโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจา เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ พาหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุตติสสายะ ปะริจิตตายะ สุสา มารัตถายะ เอกาทัสสานิสังสา ปะฏิกังขากะตะเม เอกาทัสสะ สุขังสุปะติ สุขังปะฏิปุจฉาติ นะปาปะกัง สุปินังปัสสะติ มะนุสสานังปิโยโหติ อะมะนุสสานังปิโยโหติ เตวะตารักขันติ นัสสะอังคีวา วิสังวา สัตถังวา คะมะติ ทุวะตัง จิตตัง สะมาธิยาติ มุขะวัณโณ วิปัสสิสสะติ อะสัมมูฬโห กะลังกะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโกโหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ พาหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุตติสสายะ ปะริจิตตายะ สุสามารัตถายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขามิ อิธะมะโวจา ภะคะวา อัตตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ นะโมเม สัพพะพุทธา สัพพะ นะโมเม สัพพะเทวานัง สัพพะคะระหะจะ เทวานัง สุริยัญจะ ป ปะมุญจัญจะ สะสี ภุมโม จะ เทวานัง วุโธ ลาภัง ภะวิสสะติ ชีโว สุกะโร จะ มะหาลาภัง โสตุ ราหู เกตุ จะ มะหาลาภัง สัพพะภะยัง วินาสสันติ สัพพะทุกขัง วินาสสันติ สัพพะโรกัง วินาสสันติ ลักขะณาหัง วันตามิ สัพพะทา สัพเพ เทวะ มัง ปะระยันตุ สัพพะทา เอเตนะ สัจจะวะเจนะ โหนติ เต โหนตุ สัพพะทา โพชฌังโค สะติตัง คะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ โพชฌังคา จะ ตถา ปะเร สะมาธุ เปกขา โพชฌังคา สะติเต สัม โพชฌังคา โพชฌังโค สะติตัง คะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุ เปกขา โพชฌังคา สัตเตเต สัพพะสัตถิ มามุนีนา สัมมัทธกถา ภาวิตา พาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัง กัสสะปัง กิลาเน ทุกเข เต ทิสวา โพชฌังเค สัตตะ เทสะยิ เจตะนัง อภินันทิตวา โลกา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา เอกทา ธัมมะราชา ปิ เกลัญเยนะ ปิปีลิโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปะทา ตะมา วุฑฒาติ ฐานะโส เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา ปะหีนา เต จะ อาปะทา ทินนานัมปิ มะเหสีนัง มะคะหะตะกิเลสาวะ ปะตินุปปะติธัมมะตัง เอเตนะ สัจจะวะเจนะ โสตถิ เต โหนตุ สัพพะทา ยันตุนิมิตตัง อวะมังคะลัง จะ มะนาโป สะกุณัสสะ สัตถุปาปะกะโหตุ สุปิณัง กันตัง พุทธานุภาเวนะ วินาสะมินตุ ยันตุนิมิตตัง อวะมังคะลัง จะ มะนาโป สะกุณัสสะ สัตถุปาปะกะโหตุ สุปิณัง กันตัง ธัมมานุภาเวนะ วินาสะมินตุ ยันตุนิมิตตัง อวะมังคะลัง จะ โย จะ มะนาโป สะกุณัสสะ สัตถุปาปะกะโหตุ สุปิณัง กันตัง สังฆานุภาเวนะ วินาสะมินตุ นัตถิเม สะระณัง อายะ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล นิตยัง นิตยวัฒโน เอวัง ตวัง วิชโย หิตายะ สุ ชะยะมังคะเล อปะราชิตะปะลังเก สีเส ปะทะวิ ปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะพาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต จะ สุยิตตัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ โส อัตถะรัตโต สุขิโต วิรุฬโห พุทธสาสะเน อะโรโค สุขิโต โหติ สะหะ สัพเพหิ ญาติปิ สา อัตถะรัตตา สุขิตา วิรุฬหา พุทธสาสะเน อะโรคา สุขิตา โหหิ สะหะ สัพเพหิ ญาติปิ เต อัตถะรัตตา สุขิตา วิรุฬหา พุทธสาสะเน อะโรคา สุขิตา โหทะ สะหะ สัพเพหิ ญาติปิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง พุทธัสสะมัง นัตถิตัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง ธัมมัสสะมัง นัตถิตัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิสสะติ วิวิธัง พุทโธ รัตนัง สังฆัสสะมัง นัตถิตัสสะมา โสตถิ ภะวันตุ เต หิริโอตตัปปะสัมปันนา สุขะธัมมา สะมาหิตา สันโต สัปปุริสา โลเก เทวะธัมมาติ วุจจะเต สันติปะขา ปัตตานา สันติปาทา วัญชนา มาตาปิตา ชะนิกันตัง ชาตะเวทัง ปะฏิกามัง จายาสนากตา พุทธา เชตวา มะรัง สวา สวานัง จตุสตัง มันตะรัง สังเยปิ วิสุนารสภา ตะนัง กาลันทโย พุทธา อัตถวิสติ นายกา สพเพ ปฏิฏฐิตา ไมหัง มัตตะเก เต มุริสสะระ สิเส ปฏิฏฐิโต ไมหัง พุทโธ ธัมโม ทวีจโน สังโฆ ปฏิฏฐิโต ไมหัง อุริสสะภะคุณา หัตถโย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกฏัญโญ ปิฏฐิภาคัสสะมิ โมคคัลลาโน จะ วามะเก ทักขิเณ วัสสะเน ไมหัง อสุง อานันทะ ราหุละ กัสสโป จะ มหานาโม อุมาสุมามาสุ ทะเก เกตันเต ปิฏฐิภาคัสสะมิ สุริโย ปะปังกะโร นิสสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโม กุมารกัสสโป เถโร มเหสี เทวะตะโก โส ไมหัง วัฏฏะเน นิจจัง ปะฏิฏฐานิ คุณะกะโย ปุญโญ อังคุลิโม จะ อุบาลี นันทะสีวลี เอเม ปัญจะ มหาเถรา นาราธิติ มะมะ เสสะสิทธิ มหาเถรา ชิตาวันตา ชิโนรัตตา ชะลันตา สีลาติเถนะ อังคามิ สุทันติตา รัตนาปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัสสะกัง ปัสสะโต อาสิ วาเม อังคุลิมาละกัง กันตัง โมระปะริตตันตะ ตะติยะสุตตะกัง อากาเส สัตตานัง เสสะปะระทันตินะ สันทินานัง ปะรังสังยุเต ธัมมะปะกะระเต วัสสะโต เม สักขะเจนะ สัมมาสัมพุทธะ ปัญจเรวตา ปิตาสิตตา ปะหิรัสสะ ตุปัตตวา เสสะวินายันตุ อนันตะคุณะเตชะนะ ชีละปัญจมหานิวิมหะระตัง มหิตะเล สัตตา ปะเรนตุมัง สัพเพ เต มหาปุริสะสัพพะ อิเจวะเม กะโต รักโข สุรักโข พุทธานุภาเวนะ ชิตุปัตตโว ธัมมานุภาเวนะ จิระสังโฆ สังฆานุภาเวนะ จิระตะโร จารามิ ธัมมานุภาเวนะ โตติ ชยปันตะระปันตะกะถา นิฏฐิตา อาทิอุณาจาวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตาตา เน ปริวาเจ ราชะกันเต อมนุสสา หิระพยาเก เภเกนะ ไสวิเต ปุตเต อัคคัสสะมะ มะระณะมุตโต ตะเปตวา กามะจาริตัง จาเรตะเสวานุภาเวนะ โหตุ เตโว สุขี ตถา สุทะสีลัง สมาทายะ ธัมมา สุจาริตัง จาเรตะเสวา อานุภาเวนะ โหตุ เตโว สุขี ตถา ลิขิตัง ทิฏฐิตัง พุทธัง สรณัง วาจานัง กุลุง ปริตัง เตสนา ทุตโต ตัสสะ อายุ ปะวัตตะติ สักขะตวา พุทธะรัตนัง โอสะธัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเสนะ โสตถินา นะสันตุ ปัตตวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักขะตวา ธัมมะรัตนัง โอสะธัง อุตตะมัง วะรัง ปะริลาหุปะสะมะนัง ธัมมะเตเสนะ โสตถินา นะสันตุ ปัตตวา สัพเพ พยา วุปะสะเมนตุ เต สักขะตวา สังฆะรัตนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเสนะ โสตถินา นะสันตุ ปัตตวา สัพเพ โรคา วุปะสะเมนตุ เต เภสัชจัง เทวะมะนุสสานัง กาตุกัง ทิฏฐิตัง ระสัง อัมภิรัง ละวัญเจวะ สัพพะพยาธิ วินาสสันตุ เอกะทวีติ จตุปัญจะสะตาทินัง ตถายะวะ ทุกขา วินาสสันตุ ชีวิทานัง ทะตันตุ เต ชีวิทานัง ทะตันตัสสะ อายุ วัณณัง สุขัง พลัง ชีวิทานานุภาเวนะ โหนตุ เตโว สุขี ตถา ชีวิทานัง จะ โย ตถา โอสะธัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เภสัชจัง เทนะ มะนุตตะมัง ตัสสะมา กัลยากัลยัง นิตยัง สัมปะระยัง ปุญญานิ ปะระโลกัสสะมิง ปะติฏฐา โหติ ปะติฏฐัง อิมินา ชีวิตาทินา ตุมหัง กังขิง ภะวิสสะติ ทีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพะทา โย โถ ตถา ทิสสะกัจจัง สีละวันติสุ ตาติสุ นานาทานัง วะรัง ทัตวา ชีวิทานัง มะหัพพะลัง เอวัง มะหิทธิกา เอสา ยะทิตัง ปุญญะสัมปะทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กะตะปุญญะตันติ อาทิ อุณาจา วิจโย นิฏฐิโต อาทิ โลเก สีลัง กุณโณ สัจจัง สุริยุตตะยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยา มะนุตตะรัง อะวัชชิตวา ธัมมะพะลัง จาริตวา บุพพะเก เสเน สะระปะวัสสายะ สิ สัจจะกิริยา มังคะสะหัง สันติปะกา ปัตตานา สันติปะตา วัญจนา มาตาปิตา ชะนิกันตัง ชาตะเวทะ ปะฏิกัมมะ สะหะสัจเจ กะเต มะหัง มะหาปัจจาริโต สิกขิ วัชเชสิ โสฬสะ กะริสสานิ อุทะกัง ปัตตวา ปัตตวา ยะถา สิกขิ สัจเจนะ เม สะโม นะ ติ อิสสามิ สัจจะปะระมีติ ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ทุกขัปปัตตา จะ นิททุกขา ภะยัปปัตตา จะ นิพพะยา โสกัปปัตตา จะ นิโสกา โหนตุ สัพพี ปาณิโน เอตาวะตา จะ อัมเห สัพพะตัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวะนาภิรัตตา โหนตุ คัจฉันตุ เตวะตาคตา สัพเพ พุทธา บาละปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เอเตนะ รักขัง ปัตตามิ สัพพะโส สุโข พุทธานัง อุปาโท สุขา สัทธัมมเตสนา สุขา สังฆัสสะ สามัคคี สะมะคานัง ตะโป สุโข ขัตติโย เสฏโฐ สะเน ตัสมิง เย โคตะปะฏิชายิโน วิชชาจะระณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส เทวะ ตะปะติ อาทิตโต รัตติมาปะติ จันทิมา สะนะโท ขัตติโย ตะปะติ สะยี ตะปะติ พราหมะโณ อะถะ สัพพะโหระตัง พุทโธ ตะปะติ เตชะสา อะโรคะยา ปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง จบ ญาติโยมท่านสาธุชน ทั้งเตสน์ธรรม แสดงธรรม บรรยาย แล้วก็ยังผายแผ่สืบจะต๋าออนไลน์ ฝากมาเถิงป้อแม่ปี้น้องศรัทธาญาติโยมท่านสาธุชนตังหลาย ปอสมควรแก่กาละเวลา โอกาสนี้ก็คงจะบ่เปิดสายเนาะญาติโยมนะ เพราะว่ามันเวลามันก็ใก้สถานีจะปิด ค้างมา 5 นาที เปิ้นก็จะปิดสถานี โอกาสนี้ขออำนวยอวยใจ๋อวยพร หื้อญาติโยมท่านสาธุชนทุกท่านตี้ติดต๋ามรายก๋านธรรมะประทีปส่องตางจากสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง 100.25 เมกะเฮิรตซ์ แล้วก็แผ่ถ่ายทอดไปแหมหลายสถานี ต้องขอขอบคุณกับเจ้าของสถานีทั้งตี้เป๋นบรรพชิตและคฤหัสถ์ทุกๆ ท่านมา ณ โอกาสนี้โตย ขอความผาสุข ความเจริญ ความมีธรรม จงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหันษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร น้อมนำตำนาน ผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แดนในถิ่นเหนือล้านนา จิตใจผ่องใสเป็นทุน มีการุณ มีจิตเมตตา ใฝ่หาธรรมะน้อ